예술, 예술, 오 예술이란 소주 나왔으면 좋겠어요 예술, 뜻도 되게 아 이 술 진짜 예술, 아 예술이다 형 예술이란 술이 나오면 되게 멋있을 것 같지 않아? 라면이 있을 것 같지 않아? 딱 있을 것 같지 않냐? 심지어 그 가게 이름도 있을 것 같아요, 그런 가게에서 예술이란 이름으로 술을 내면 검색 자체가 힘들기 때문에 아마 그런 거를 잘 안 했을 거예요 스미스점이 힘들었어요 이게 아니면 예술장 예술장 예술장? 예술장? 이러면 또 약간 의미하시구나 예술로 닦게 할 때 예술장? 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 예술. 아니면 맥주? 아니면 뭐 어떤 술이든 종류가 뭐든 간에 그 술 이름을 예술로 한다면은 제가 컴백 보고있습니다 예술